যাইবা আগে। ইতা কিতা লাগাইলা আপনে, হে? বুঝা যার আপনার মুসলমানি তো অই গেছে। একটু তো আন্দাজ করতে অইবো, বুঝছইন নি? বরনে একটা উঠিছে, ইনো বিষ বেদনা থাকবো স্বাভাবিক। আপনারে তো ঔষধ খাওয়াইছি, যেটা অ্যান্টিবায়োটিক খাওয়াইছি, বুঝছইন নি? এখন গুল্লির দাম অইলো 45 টেকা। একটু আন্দাজ করউক্কা, দেখবা ঠাস করি বাঁশ মারি ফুটি যিবো। এরে, তুমি আমার আব্বার লগে ইতা লাগাইছো কেনে, হি? আমার আব্বার জানো কত কষ্ট অর দেখরায় নি, অশান্তি করের তানোর জানো, আর তুমি অনো খাউরি খাইরায়। ইতা কিতা মাতে, ইতা কিতা কয়? এ বাছা, তে কিতা কইরে তুই? তোর আব্বার বরন অইছে, তান লগে আমি কত কষ্ট কররাম। দৌড়ি ডাক্তারো লইয়া গেলাম, রাইত ঘুমাইবার দিরা না, তান খালি অশান্তি কররা। নিজে আইয়া বই রইছে তান কান্দা, এর মাঝে নানানতা মাতস তুই। ও মাই গো। ইয়া মালিক, তুরা আঙ্গা করকা, বেদনা তো থাকবো স্বাভাবিক। দেখো চাইন না, যে বাটে লঙ্গি ধরতে। মনে কর কি জানইন নি? গোছে একটা লইয়া নিজে লাগিছতাম গালা চরম ভাঙ্গিয়া, বুঝছইন নি? হরিও নাই যে হরিয়া গেলিয়া দিতা। গেছইন কি এর আগে আপনারে ছাড়িয়া কই করো। আব্বা, তুমি এক কাম করো, আস্তে আস্তে নানি লেফটিনো যাও, ওষুধ তো খাইছো নানি, ই জাগা নরম অইতে পারে, দেখো না কেনে আতায় উতায় নি গালি দিতে পারে। ও মাই গো, আমি দেখছি গো, এবো শক্ত রইছে গো মাই, এবো ফাকছে না গো, ফাকছে না। শক্ত থাকার কথা রে বা, বুঝছো নি? যেহেতু ঔষধ তুমারে খাওয়াইছে, না আরো গিয়া ঔষধ পড়ি গেছে, ও মুখ দিলাই, বুঝছো নি? আর মুখ দিলাইলো আনি দেখবা, তাস্তা টাস করি ফাটি গেছে। খালি রে বা, এমন এক জাগা থইছে বরন। যদি না নি তাও এ করলে অইতো, তাইলে দেখলা অনে। তুমার জামান একলে একশো যাত্রা মারি বরন উরন কই গেলা অনে। তুমি মাতিও না। আব্বা, তুমি নানি আস্তে আস্তে লেফটিনো যাও। ওষুধ তো খাইছো নানি। ও জিলকার যে মনে হয় ফাকি গেছে। একটু লাড়া চাড়া দিয়া যাও গা। বাড়ি যায়নি, বাড়ি গেলে তো আরাম পাইবা। আমি ধরলে মাঝে মাঝে দুপাই। মেলাক্কা, মেলাক্কা। দুই টাইম বলে, এক চক্কর দুক্কা। একটু ধরো না কেন, উঠিয়া। আমি ধরলে বাদে আমার তো লাগে দুপাই। ইয়ার ডঙ্গু টুকা। যাও রে সত্যি। আইতে নি জিতা উঠা। আর তোমার জারুকা বুঝার মুসলমানি দিলাইছি। ও দামান দেবো, তুমি আছো রে বাবা, কি জালতি? আমি কি জালতি করলাম নি আপনার লগে? না রে বো। মানুষের উপকার করতে না, উপকারও গালো লাগতি, একটা কথা বল জানি। বাতি তুই জ্বালাই দে। আস্তে আস্তে আব্বা। বাতি জ্বালাই জানু গিয়া। ও মাই গো, মনে হয় মুখ দিছে গো মাই। ও আব্বা, গালেন নি, গালেন নি? কিতা কইলে আব্বা, মুখ দিছে রে, মুখ দিছে? ওরে বাবা, মুখ দিছে, মুখ দিছে। তে কাম হলো আস্তে আস্তে আঙ্গাজ করি করি, বুঝছেন নি? ওলা নবা সাক্কা, পিছলির চিবা দুই আঙ্গুল আস্তে আস্তে আটাউক্কা, আটে, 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 খেজা মারুক্কা জুরে। মারা, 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 রে ভূত, মারা, মারা। মারুক্কা। ও মাই, ও মাই, ফাটি গেছে। হে? ফাটি গেছে নি? ফাটি গেছে সবটা? ওই রে। আল্লাহ, আল্লাহ আজাদ করলা, আলহামদুলিল্লাহ, ইয়া পাক রব্বুল আলামিন। আপনে দাউক্কা মারেন না জানু, আমি কুদিমান করি ভাতা লই যাই। এই, কুদিমান করি ভাতা লই যাই। আচ্ছা। বুঝছো নি? তাড়াতাড়ি। আপনে দাউক্কা। আচ্ছা। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা। বেদনা কমছে নি এখন? ভাবি, ও ভাবি, ভাবি। কে? আচ্ছা ভাই। আসসালামু আলাইকুম, আমজাদ ভাই নি? ওয়ালাইকুম আসসালাম। কটাই ভাই ঘরো নি? জি না, তাইন তো ঘরো নাই। ভাবি, তাইন কিতা ডাক্তারি সার্টিফিকেট অর্জন করিলিছইন নি? জি না ভাই, তাইন তো ডাক্তার নায়, ইতা পাগলামি কররা। পাগলামি করলে অইবো নি? কত মাইনষর যে জীবন নষ্ট কররা তাইন, ইতা জানো নি? বলতে, কিতা অইছে ভাই? মন্তাজ ভাইরে যে তাইন অপারেশন করছইন, ইতা জানো নি? লেচু খাইয়া কাটা, বেটার বউ নানি বেটি, বেটি না জানলে কে জানবো? জি ভাই, হুনছি, তান মুখো তাইন কইছইন, কিন্তু আমি বিশ্বাস করছি না। তাইন পেট কাটছইন, আমি নিজে দেখছি। আবার বিলে তাইন দৌড়াইরা, আবার তাইন অপারেশন করতা। ইতাতে কিতা কররা, তাইন টের পাইরা না তো। বিপদো পড়লে বুঝবা কিতা কররা। ভাই, ই মানুষটারে তো আমি বুঝাইতে বুঝাইতে পারলাম না। ভাবি, তাইন এত বছর থাকি ফার্মেসিত ঔষধ বেচতা। এখন যে তাইন ডাক্তার অইগেলা, কুন জয় তাইন ডাক্তার অইলা, কুন সার্টিফিকেট তাইন পাইলা, ইটা বুঝরা নি কুনতা? কিতা কইতাম ভাই, কুনু সার্টিফিকেট নাই। তাইন কইতে কইরা, ইতা বুলে তান অভিজ্ঞতা থাকি কররা। অভিজ্ঞতা তনে কররা নি গো মাই? তে একটা কাম করো, কও তাইনরে। ও সাদিয়ার মনর ভিতরে আমার মন, অপারেশন করি আমার মনটা আইনা দিতা। ধুর বেটা, তুই এত তোর সাদিয়া লইয়া আর মন লইয়া। সাদিয়া আমার কত বড় কাম যে তাইন ঘটাইরা, ইটা তুই বুঝরে নি কুনতা? সাদিয়া আমার মন লইয়া খেলানলা করে। আবার মাতে সাদিয়া, সাদিয়া কর। ও আমজাদ ভাই, তানরে একটা বুঝাইন না কেনে? এসে কে কুনবা ধরিয়া মারবো, বুঝরাম না। পাইলে তো বুঝাইমু এবং উপযুক্ত একটা শিক্ষাও দিমু। তুমি বালা করি বুঝাইও। তাইন যে মানুষর জীবন লইয়া ছিনিমিনি করলা, পরে এমন অসুবিধাত পড়বা, কাইন্দো কুল পাইতা নায়। ভাই, আমি কিতা বুঝাইমু? আমি তো তানে বুঝাইয়া পারি না। আমি তানে বুঝানিত গেলে তাইন কইবা, "তুই কুন্তা মাতিস না, আমার ভালা অভিজ্ঞতা আছে।" অভিজ্ঞতা আছে, নে নি? খালি অভিজ্ঞতা আছে হুনরাম আমি। অভিজ্ঞতা আছে যে জাগা, তে কাম করইন না। সাদিয়ার পেট অপারেশন করি আমার মনটা আইনা দেন না এখানে। পারতা নায়, ইটা আর পারতা নায়। সাদিয়ার পেট অপারেশন করতা পারতা নায়, খালি অভিজ্ঞতা, অভিজ্ঞতা। দূর বেটা, তুই আছস কেনে সাদিয়া লইয়া? খালি সাদিয়া সাদিয়া করস। যেন তাই অনো এক মাতই মাতস। আর মাতিস না ইতা। ভাবি, তানরে ভালা করি বুঝাইও। নাইলে কুন বিপদ অর আজকাল। জি আচ্ছা ভাইসাব। তুই তে যাইগি? জি আচ্ছা। এই মনবরা, হ্যাঁ? মন আমার অখানো সাদিয়ার পেটর ভিতরে। আবার ওই এক কথাই কয়। জি, প্রেমের মর্ম আপনে বুঝইন নি, মনের মর্ম বুঝইন নি আপনে। আটক। আল্লাহ মাবুদে জানইন, ই মানুষটা যেন আমারে কুন বিপদো ফালাইবা। আইজ যাউক্কা বাড়ি, তানে ভালা করি দেখাইলে বুঝাইবা।